청춘은 아름답다 네 안녕하세요 시를 읽어준 남자의 정초로입니다 오늘은 청춘은 아름답다 라는 시를 읽어드리겠습니다 청춘은 아름답다 정초로 그 흔한 하얀 티를 입어도 해진 청바지를 걸쳐도 시장에서 파는 흰 운동화를 구겨 신어도 길거리에서 산 머리끈을 칠끈 동여 메어도 구멍가게에서 파는 싸구려 백팩을 등에 메어도 푸르름 가득한 이 여름 하늘을 닮은 당신 청춘이요 당신이 내 청춘이다 그저 청춘이라는 것은 20대 20살 때에는 잘 의미를 몰랐습니다 그런데 30대 40대 50대가 되다 보니 청춘이 얼마나 아름답고 제 인생에서 얼마나 보석같은 존재인지에 대해서 이제서야 알겠습니다 그래서 청춘은 어떤 건가요 아무리 옷을 허름하게 입어도 젊다라는 것은 그 자체가 빛이라고 생각합니다 당신이 내 청춘이다 그렇죠 20살의 자화상 마치 바람처럼 지나간 날들이지만 아직도 내 가슴 속에는 청춘의 빛이 아직까지는 살아있습니다 오늘은 청춘은 아름답다라는 시를 읽어봤습니다 감사합니다